హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు మాధవి లైఫ్ స్టైల్. ఈరోజు వీడియో వచ్చేసి షూస్ని ఎలా క్లీనింగ్ చేసుకోవాలో మీకు చూపిస్తానండి. అది కూడా ఏంటంటే మనము వాషింగ్ మిషన్లోనే చాలా ఈజీగా మనము వాష్ చేసుకోవచ్చు ఈ షూస్ని. హ్యాండ్తో అయితే బ్రష్ వేసి క్లీన్ చేయడం కొంచెం కష్టం కదా, మనకి నీట్గా వచ్చేస్తాయండి వాషింగ్ మిషన్లోనే. అది ఎలా చేసుకోవాలో మీకు ఈరోజు నేను చూపిస్తాను. ఫస్ట్ వచ్చేసి షూస్ అన్నీ వేస్తున్నాను. నేను చాలా వరకు షూస్ అందుకు వాషింగ్ మిషన్లో వేసి నేను వాష్ చేసేస్తాను. ఏమీ పాడవ్వండి, నీట్గానే వచ్చేస్తాయి. ఫస్ట్ ఈ లేసులు ఉంటాయి కదా, అవన్నీ మొత్తం అన్నీ తీసేసాను. ఒకటి ఏదైనా ఓల్డ్ బకెట్ తీసుకొని ఇందులో కొంచెము సోప్ వేసేసి నీళ్ళు పట్టేసి ఇలాగా మొత్తం షూస్ అన్నీ ఒక 1 అవర్, ఒక గంట సేపు నానబెట్టుకోవాలి. ఎందుకంటే మనం అలాగే మిషన్లో వేసామనుకోండి, వాషింగ్ మిషన్లో మట్టి ఇసుక అంతా ఉంటుంది కదా, అదంతా మనకి పాడైపోతుంది అన్నమాట మిషన్. అలా కాకుండా ఉండాలంటే ఫస్ట్ ఏంటంటే ఇలాగ ఏదైనా ఒక పాత బకెట్లో కొంచెం లిక్విడ్ సోప్ వేసేసి నీళ్ళు వేసేసి దానిపైన ఏదైనా కొంచెం వెయిట్ పెట్టామనుకోండి, షూస్ అన్నీ కింద అలాగే ఒత్తి ఉంటాయి, మనకు బాగా నానుతాయి అన్నమాట. ఒక 1 అవర్ తర్వాత ఏంటంటే మనం జస్ట్ తీసేయడమే. మళ్ళీ ఇక్కడ మనం బ్రష్ పెట్టడము అలా ఏమి లేదనమాట. జస్ట్ నార్మల్గా కొంచెం ఆ మట్టి అంతా పోయేలాగా మనం జస్ట్ ఊరికే అట్లా నీళ్ళల్లో అట్లా చేసేసి తీసేసి పక్కన పెట్టేసుకోవాలి. నేను ఇక ఏమి బ్రష్ చేయడము క్లీనింగ్ చేయడం ఏం చేయనండి. జస్ట్ ఒక 1 అవర్ నేను ఇట్లా బకెట్లో సోప్ వాటర్లో నానబెడతాను అంతే. ఇలాగ షూస్లో లోపల బయట అంతా మట్టి ఉంటుంది కదా, మట్టి ఇసుక అదంతా పోతుందన్నమాట. చూసారా ఎంత మురికిగా ఉన్నాయో. ఇప్పుడు ఏంటంటే ఇంక ఈ షూస్ అన్నీ తీసేసాను కదా, ఇప్పుడు ఇవన్నీ తీసుకెళ్ళి నేను ఇప్పుడు ఇంకా వాషింగ్ మిషన్లో వేసేస్తాను. ఈ లేసులన్నీ తీసేయండి. మనం వాష్ చేసేటప్పుడు అందుకు లేసులు అనేవి లూజ్ అవుతూ ఉంటాయి కదా, అవన్నీ తీసేసాను నేను లేసులన్నీ. ఇప్పుడు నేను డైరెక్ట్గా వాషింగ్ మిషన్లో పెట్టేస్తూ ఉన్నాను. ఈ వాషింగ్ మిషన్ ఏంటంటే శాంసంగ్ అండి, అంటే దీనికి ఆప్షన్ ఉంది అనమాట. అవుట్డోర్ అని ఉంటుంది అనమాట ఆప్షను. అవుట్డోర్ అంటే కనుక మనకి ఇలా సాక్స్లు, షూస్లు, అలాగే డోర్ మ్యాట్స్ అవన్నీ వాష్ చేసుకోవచ్చు, ఆప్షన్ ఉంది. ఆ ఆప్షన్ లేకపోతే ఏం చేయాలో కూడా నేను మీకు చూపిస్తానండి. నేను ఆ లేసులన్నీ పక్కకు తీసేసాను, ఓన్లీ షూస్ మాత్రమే వేసేస్తూ ఉన్నాను. ఇందులో ఏమి పాడవడము అలా ఏమి ఉండదండి. ఏమన్నా పాడైపోవడము, చినిగిపోవడము, ఏమన్నా పోవడము అలా ఉంటుంది అనుకుంటారు. ఇప్పుడు ఏదైనా కాటన్ కానీ క్యాన్వాస్ కానీ పోతుందని డౌట్ ఉంటుంది, అలా ఏమి కావు. ఇక్కడ నేను సోప్ వేసేసాను. ఇక్కడ చూసారంటే ఆప్షన్స్ ఉన్నాయి. ఇది శాంసంగ్ ఎక్కువ బబుల్ అంటే 6.5 kgs అనమాట. ఇందులో ఏంటంటే మాకు ఆప్షన్స్ ఉన్నాయి. ఇక్కడ చూసారా, కాటను, సింథటిక్, హ్యాండ్ వాష్, క్విక్ వాష్ ఉంది, స్పిన్ ఉంది, రిన్స్ అండ్ స్పిన్ ఉంది, ఎక్కువ వాష్ ఉంది, అలాగే అవుట్డోర్ కేర్ ఉంది కదా. ఈ అవుట్డోర్ కేర్ అంటే డోర్ మ్యాట్స్, షూస్, సాక్స్లు అలాంటివి వేసుకోవచ్చు అనమాట. ఎక్కువ వాష్ ఉంది కదా పైన, అది బ్లాంకెట్స్కి అనమాట. మీకు ఈ ఆప్షన్ లేదనుకోండి, ఈ రైట్ సైడ్ చూసారా పైన కాటన్ ఉంది, అది కూడా పెట్టుకోవచ్చు అనమాట. అది కూడా పెట్టుకోవచ్చు. మీకు ఆప్షన్ ఉంటే ఈ అవుట్డోర్ కేర్ పెట్టుకోండి. ఇది లేకపోతే కాటన్లో పెట్టి వాష్ చేసేసుకోండి. టెంపరేచర్ అనేది నేను మినిమం పెట్టాను, 30 డిగ్రీ సెంటిగ్రేడ్స్ పెట్టాను. స్పిన్ అనేది తక్కువలో పెట్టుకోండి, 400లో పెట్టుకోండి, 800, 1000 పెట్టకండి స్పిన్. మనకి షూస్ అనేవి అంటే బెండ్ అవ్వడము, షేప్ అవుట్ అవ్వడము అలా అవుతాయి అన్నమాట. అందుకే స్పిన్ అనేది నార్మల్ బట్టలకు కూడా 400 పెట్టుకోండి. చూసారా 84 minutes వచ్చింది. నేను ఇప్పుడు ఇంకా స్టార్ట్ చేసేస్తున్నాను అంతే అండి. 84 minutesకి మనకు నీట్గా వచ్చేస్తాయి షూస్ అయితే కన్నా. చాలామందికి డౌట్ రావచ్చు, వాషింగ్ మిషన్లో షూస్ వేసిన తర్వాత నెక్స్ట్ టైం మళ్ళీ మనం బట్టలు వాష్ చేసుకోవడము చాలా ఎలా వాష్ చేసుకుంటారు షూస్ వేసిన తర్వాత అనే డౌట్ రావచ్చు. దానికి ఏం చేయాలో కూడా నేను మీకు చెప్తానండి. ఏంటంటే మనకి ఇక్కడ ఆప్షన్ ఉంది, క్విక్ వాష్ అనే ఆప్షన్ ఉంది చూసారా, కింద 15 minutes ఉంది, కింద రైట్ సైడ్ కింద ఆ ఆప్షన్ పెట్టేసి ఎంటీ, ఎటువంటి బట్టలు ఏమీ వేయకుండా ఖాళీ డ్రమ్ముగానే పెట్టేసి కొంచెం లిక్విడ్ సోప్ వేసేసి ఆన్ చేసేసేయండి. ఆన్ చేస్తే ఏమవుతుందంటే 15 minutes మనకి వాష్ చేసినట్లు అవుతుంది. మొత్తం డ్రమ్ అంతా నీట్గా క్లీన్ అయిపోతుంది. మీకు ఒకవేళ డౌట్ ఉంటే మళ్ళీ నెక్స్ట్ టైం మళ్ళీ రెగ్యులర్గా మనం బట్టలు వేసేసి వాష్ చేసుకోవచ్చు అంతే అండి. డ్రమ్ము క్లీన్ చేసేసుకుంటే సరిపోతుంది. నేను డోర్ మ్యాట్స్ వేసిన, షూస్ వేసిన నేను అలాగే చేస్తాను అన్నమాట. ఒక 15 minutes పెట్టేసి వాష్ చేసేస్తాను. మొత్తం లోపల డ్రమ్ అంతా క్లీన్ అయిపోతుంది. చూసారు కదా ఎంత నీట్గా వచ్చాయో. మనము బ్రష్ పెట్టినా కూడా ఇంత నీట్గా రావండి, వాషింగ్ మిషన్లో చాలా నీట్గా వస్తాయి. మనకి కలర్ పోవడం కానీ షేడ్ అవ్వడం కానీ అలా ఏం ఉండదు.
చెప్పాను కదా, టెంపరేచర్ తక్కువ పెట్టాలి వాటరు, అలాగే స్పిన్ కూడా మనకి తక్కువ పెట్టాలన్నమాట. ఎక్కువ పెట్టకండి స్పిన్. మనము ఇట్లా బయట ఆరబెట్టేసుకుంటే త్వరగా అయిపోతుంది కదా. నేను మీకు చూపిస్తాను ఫస్ట్ షూస్ ఎలా ఉన్నాయో, వాష్ చేసిన తర్వాత కూడా షూస్ ఎలా ఉన్నాయో. ఇప్పుడు చూడండి ఎంత బ్రైట్గా కనిపిస్తుందో. ఈ ఆరెంజ్ కలర్ కానీ, ఫస్ట్ ఇవి బ్లూ కలర్వి కానీ, నేను ఫస్ట్ వాష్ చేయకముందు వీడియో కూడా చూపిస్తాను. ఇప్పుడే మీకు డిఫరెన్స్ తెలుస్తుంది. లైట్ కలర్వి చాలా బాగా తేడా తెలుస్తుందండి. ఎక్కడే కానీ పాడైపోవడము, డ్యామేజ్ అవ్వడము అలా ఏముండదు. నేను ఎప్పుడు రెగ్యులర్గా ఇలాగే చేస్తూ ఉంటాను. చూసారు కదా ఎంత నీట్గా వచ్చేసాయో. చూసారు కదా, ముందు ఇలా ఉన్నాయండి, ఇప్పుడు చూడండి ఎలా ఉన్నాయో, ఎంత నీట్గా వచ్చాయో. ఓకేనా. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ఖచ్చితంగా లైక్ చేయండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుస్తాను. ఓకే, బాయ్.